హోలా! మేము టెనరిఫ్ నుంచి మార్నింగ్ ఫ్లైట్‌లో స్పెయిన్‌లో ఉన్న మలగా సిటీకి 2 గంటలు ప్రయాణం చేసి ఇప్పుడే ల్యాండ్ అయ్యాం. ఇక్కడ 4 రోజులుంటాము. ఈ ఎయిర్‌పోర్ట్ పెద్దగా ఉంది. అయినా చాలా క్రౌడెడ్‌గా ఉంది. బస్ స్టాండ్ లాగా దిగేవాళ్ళు దిగి వెళ్తూ ఉంటే ఎక్కవలసిన వాళ్ళు క్యూలో బార్‌లో నించొని ఉన్నారు. చీప్ ఫ్లైట్స్ కదా! బ్యాక్ టు బ్యాక్ టైం వేస్ట్ చేయకుండా ట్రిప్స్ వేస్తారు. మనకి సేఫ్ గా టైం కి తక్కువ కాస్ట్ లో వచ్చామా లేదా అన్నదే ముఖ్యం. సో వేబోట్స్ ఇక్కడ ఫ్లోర్ మీద కూడా పెట్టారు. ఈ ట్రిప్ కి మేము ఆన్లైన్ లో కార్ బుక్ చేసాము. ఎయిర్పోర్ట్ లో కలెక్ట్ చేసుకోవాలి. ఇదిగో చాలా కంపెనీస్ ఉన్నాయి. టెనరిఫ్ రిటర్న్ లో యూరోపో కార్ కదా! ఇప్పుడు హర్ట్స్ లో మంచి డీల్ ఉంటే ఎలక్ట్రిక్ కార్ బుక్ చేశాను. ఫార్మాలిటీస్ అన్ని అయిపోయాయి. కీస్ ఇచ్చారు. ఇవన్నీ రెంటల్ కార్సే. మన పార్కింగ్ 72 అన్నారు. పోల్ స్టార్ చాలా పెద్దగా ఉంది. అన్ని చెక్ చేసుకోవాలి కదా! ఇది చూస్తే టెన్షన్ వచ్చేస్తుంది. ఇంతకు ముందు ఎలక్ట్రిక్ కార్ అట్లీస్ట్ టెస్ట్ డ్రైవ్ కూడా చేయలేదు. కానీ పోర్ట్ లాగా డీల్ లో ఉందని booking.com లో బుక్ చేసేసాను. అది ప్రాబ్లం కాదు, కానీ హర్ట్స్ కి ఇన్సూరెన్స్ కి సంబంధం లేదు అన్నారు. అది చాలా టెన్షన్ అనిపిస్తుంది. వేరే దేశంలో ఈ ట్రయల్స్ అవసరమా అని మా ఆయన అంటున్నారు. ఇంకా ఈ టెన్షన్ ప్లస్ నసా ఎందుకు అని రిటర్న్ వెళ్లి వోల్వో X60 తీసుకున్నాం. పోల్ స్టార్ అంత సాహసం ఎందుకంటే ఆ స్పెషల్ డే కోసం. అదేంటంటే మా అబ్బాయి 18th బర్త్డే సెలబ్రేషన్. వాడికి టెస్లా తర్వాత పోల్ స్టార్ ఇష్టం. ఆ ఎక్స్పీరియన్స్ తో హ్యాపీ ఫీల్ అవుతాడని. బట్ ఆదిలోనే హంసపాదం. మా పిల్లలు రేపు బెల్జియం నుంచి ఇక్కడికి వస్తారు. ఇది హాలిడేస్ టైం కాదు కనుక లీవ్స్ ఉండవని జస్ట్ 1 డే లీవ్ పెట్టి వీకెండ్ లో సెలబ్రేట్ చేసుకునే ప్లాన్. ఎయిర్పోర్ట్ నుంచి బెనల్ మదీనా అని 10 కిలోమీటర్స్ దూరంలో సీ సైడ్ రిసార్ట్ తీసుకున్నాం. ఇక్కడ కూడా ఎండగానే ఉంటుంది. ఇదే మనకి ఫస్ట్ ఫ్లోర్ లో అలాట్ చేసిన ఇల్లు. ఇక్కడ నుంచి సముద్రం కనిపిస్తుంది. అక్కడ చూడండి, సీనియర్ సిటిజన్ నడవలేక ఆ బగ్గీని డ్రైవ్ చేసుకుని వెళ్తున్నారు. కార్ కూడా ఓవర్టేక్ చేయదు, హార్న్ కొట్టదు, ఇబ్బంది పెట్టదు. రండి, హోమ్ టూర్ చూసేద్దాం. ఎంటర్ అవ్వగానే లెఫ్ట్ సైడ్ చిల్డ్రన్ బెడ్రూమ్, హాల్లో డైనింగ్ టేబుల్, ఈ సైడ్ లో కిచెన్. దీని మీద పెట్టింది మన స్టాకే. ఖాళీ ఫ్రిడ్జ్, టోస్టర్, కాఫీ మెషిన్, కట్లరీ, నైఫ్స్, పెద్ద గిన్నెలు, తావా, కిచెన్ టవల్స్. ఇక్కడ బాల్కనీ అనుకుంటా. వావ్, సిట్ అవుట్ విత్ సీ వ్యూ. ఇదంతా రిసార్ట్ ప్రాపర్టీయే. పిల్లలు వచ్చాక వెళ్తాం. ఇది రెస్టారెంట్ అంట. లోపల స్విమ్మింగ్ పూల్, జకూజీ, గేమ్స్ అన్నీ ఉన్నాయి. మాస్టర్ బెడ్రూమ్ అండ్ కామన్ బాత్రూమ్. చాలా పెద్దగా ఉంది విత్ బాత్ టబ్. ఇంకా రేపు వాళ్ళు వచ్చేసరికి ప్రీ బర్త్డే సెలబ్రేషన్స్ చేసుకోవాలి. చికెన్ బిర్యానీ, ప్రాన్స్, వెజిటేరియన్. ఇంకా చూద్దాం ఏం చేయగలుగుతాను. ఇక్కడ ఎండగా ఉంటే బెల్జియం లో ఈ రోజు స్నో స్టామ్ అని స్కూల్స్ కూడా హాలిడే ఇచ్చారంట. మా పిల్లలు ఈ వీడియో పంపారు. రేపటికి తగ్గుతుంది అన్నారు. వీళ్ళకేమో మార్నింగ్ 11:30కి ఫ్లైట్. జస్ట్ ప్రేయింగ్ ఏం ఇబ్బంది లేకుండా రావాలని. ఎయిర్పోర్ట్ కి డైరెక్ట్ ట్రైన్ లో 45 మినిట్సే. మేము లెగిసేసరికి మా పిల్లలు మాకన్నా తెలివైన వాళ్ళు. స్నో కదా, ముందు జాగ్రత్తగా ఎయిర్పోర్ట్ కి వెళ్లి కూర్చుందామని 7కే ఇంటి నుంచి స్టార్ట్ అయ్యారు. లగేజ్ ఏం లేదు, ఓన్లీ ఒక బ్యాక్ ప్యాక్ వేసుకుని రావటమే. నేనేమో అన్ని వంటకాలకి ప్రిపేర్ చేసుకుంటున్నాను. ఎందుకంటే 2 కల్లా వాళ్ళు వచ్చేస్తారు. మేము ఎయిర్పోర్ట్ కి వెళ్ళి పిక్ చేసుకోవాలి. A few moments later. హలో, ఇప్పుడే స్టార్ట్ అయ్యాం మమ్మీ. చూడు మన అపార్ట్మెంట్లో ఎలా ఉందో. ఇక్కడంతా స్నో ఉంది, అసలు రూట్ కూడా కనిపించట్లేదు. జాగ్రత్త, జారుతుందేమో. ఫ్రెష్ స్నో జారదు, ఐస్ అయితే జారుతుంది. స్టేషన్ చూడు ఎలా స్నోతో కవర్ అయిపోయిందో. ఇక్కడ ట్రైన్ ఏమో 30 మినిట్స్ డిలే అంటుంది. అవునా, క్యాబ్ కూడా ఆప్షన్ కాదేమో కదా. ఇలా స్నో ఉన్నప్పుడు అస్సలు కాదు. అంత రోడ్స్ అన్ని ఇప్పుడు క్లియర్ చేస్తున్నారు, స్నోతో ఫిల్ అయిపోయింది. స్పెషల్ డే పక్కకు పెడితే ఆ రోజుకి అందరం కలిసి ఉంటామా లేదా అని టెన్షన్. అనుకున్నదొక్కటి అయినది ఒక్కటి బోల్తా కొట్టిందిలే బుల్బుల్ పిట్ట. Eternity later. ట్రైన్ ఎక్కారా? ఇప్పటిదాకా 4 times ట్రైన్ డిలే అయింది. ఇప్పుడైతే ఒక ట్రైన్ వచ్చింది. సెంట్రల్ స్టేషన్కి వెళ్ళి అక్కడ నుంచి ట్రైన్ లేదా క్యాబ్ ఆప్షన్ ఏమైనా ఉందేమో ట్రై చేయాలి. ఓకే, అది బెస్ట్. ఇంతలో ఫోన్ కాల్. ఫైనల్ గా ఇంత సాహసం చేసి ఎయిర్పోర్ట్ కి రీచ్ అయ్యారు.
ఇంకో స్టెప్ ఉంది కదా, ఫ్లైట్ ఎగురుతుందా లేదా అని. ఇంకా నాకు కుకింగ్ చేయాలని ఇంట్రెస్టే పోయింది. వీళ్ళు వస్తే చాలు అనే స్టేజ్ లో ఉన్నాను. బోర్డింగ్ అయ్యాము, టేక్ ఆఫ్ అవుతుంది అని మెసేజ్ పెట్టారు. మేమేమో ఇంకా పికప్ చేసుకోవడానికి రెడీ అయ్యాము. 1 అవర్ తర్వాత మళ్ళీ ఫోన్ చేసింది. మా ల్యాండ్ అయ్యామేమో అని అనుకుంటే ఇంకా బెల్జియం ఎయిర్పోర్ట్ లోనే తిప్పుతున్నాడు అని చెప్తుంది. 2 గంటల్లో అక్కడ ఎక్కి ఇక్కడ దిగాల్సిన దానికి సినిమా డ్రామా లాగా ఉంది. ఫైనలీ ఫ్లైట్ అయితే టేక్ ఆఫ్ అయింది. హే, ఎయిర్పోర్ట్ లో వాళ్ళని పిక్ చేసుకున్నాము. పెద్ద అడ్వెంచర్ లాగా అయిపోయింది. పిల్లలు ఆ ప్లాట్ఫామ్, ఈ ప్లాట్ఫామ్, ఆ ట్రైన్, ఈ ట్రైన్ అని అలసిపోయారు. ఫైనలీ వీఆర్ టుగెదర్. ఎయిర్పోర్ట్ బయట ఫ్యాక్టరీ అవుట్లెట్ లో 4 PM కి లంచ్ కి వెళ్ళాము. ఇక్కడైతే ఫాస్ట్ గా సర్వ్ చేస్తారు, అన్ని రకాల వెరైటీస్ ఉంటాయని. వింటర్ జాకెట్స్ కార్ లో పడేసి ఫుడ్ కోర్ట్ మీద పడ్డారు. నేనేం తినలేదు చూడండి. తల్లి ప్రేమ కదా, వాళ్ళు వస్తే చాలు అని ప్రే చేశాను. ఇంకా వీళ్ళకి హోమ్ టూర్ ఇచ్చేసాను. ద బెస్ట్ థింగ్ మాత్రము సీనిక్ రెస్టారెంట్లే. ఈ ఫుడ్ అంతా కూడా మనం యాక్సెస్ చేయొచ్చు. మార్నింగ్ నుంచి ఉన్న టెన్షన్ లో చేద్దాం అనుకున్నవి చేయలేదు, బట్ ఏదో చేశాము. చీకటి పడకుండానే ఒకసారి బీచ్ దగ్గరికి చూపిద్దాం, సరౌండింగ్స్ ఐడియా వస్తుంది అని వెళ్ళాం. చాలా చల్లగా విండిగా ఉంది. ఇంకా నైట్ డిన్నర్ కి దేశంగాని దేశంలో మన ఆథెంటిక్ చికెన్ బిర్యానీ, ప్రాన్స్ ఫ్రై చేసుకుని మ్యూజిక్ పెట్టుకుని సీవ్యూ తో మూన్ లైట్ లో మార్నింగ్ నుంచి జరిగిన డ్రామాని తలుచుకొని యమ్మీ డిన్నర్ ఫినిష్ చేసుకున్నాం. ఇలా మా అబ్బాయి 18 years బర్త్డే ఈవినింగ్ మెమరబుల్ గా సెలబ్రేట్ చేసుకున్నాము. మీకు ఈ వీడియో కనుక నచ్చితే లైక్ చేసి మీకు అనిపించింది కమెంట్ చేయండి. ఇంకా బర్త్డే రోజు ఏం చేశామో నెక్స్ట్ ఎపిసోడ్ లో కమ్మని కబుర్లలో చెప్పుకుందాం. మీరు ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్.